도라지 도라지 백도라지 신신삼천의 백도라지. 예, 지루한 장마 속에 회원 여러분 다들 편안하시죠? 저는 지금 억수같이 이제 쏟아지던 장맛비를 피해서 잠깐 올림픽 공원에 나와 있습니다. 근데 지금 보니까는 이 도라지 꽃이 참, 자주색 도라지 꽃이 참 아름답게 펴 있습니다. 아마 이 꽃이 거의 금년에 핀 꽃으로는 이제 거의 마지막 꽃이 될 것 같습니다. 저도 이제 이 도라지 꽃이 거의 다 졌을 거라고 생각하고서는 왔는데, 도라지 꽃이 이렇게 그냥 아주 예쁘게 이렇게 피어 있습니다. 예, 도라지는 우리 이제 사람과 이제 가장 가까이 있는 약초라고도 볼 수가 있겠지요. 예, 이름은 이렇게 길경이라고 씁니다. 약초의 이름은, 한양 이름은 길경. 그리고 이제 우리가 성명으로 다 많이 쓰는 건 도라지라고 이렇게 쓰죠. 도라지라고 많이 쓰는데, 이제 처서가 얼마 남지 않았기 때문에 거의 지금 이제 꽃이 이제 지고, 거의 이제 씨앗이 이렇게 열리죠. 씨앗이. 여기 씨앗 주머니들이 여러 개가 열려 있는데, 이렇게 열려 있죠. 이제 도라지도 이 뿌리 식물이기 때문에 이제 아직 캘 때는 되지 않았습니다. 도라지도. 이제 처서가 이달 말 정도 되니까는 이제 9월, 10월경에 이제 캐가지고 땅속에 이제 오래 있던 거기 때문에 이제 깨끗이 씻어서 이제 햇빛에 말려가지고 이렇게 쓰지요. 도라지는 우리 사람에게 참 많은 것을 갖다 줍니다. 식용으로는 맛있는 이제 반찬이 되어서 이제 여러 군데 이제 반찬으로다가 이제 사용을 하고 있습니다. 약재로는 감기, 기침, 우리가 이제 기침을 하면 이제 가래가 나오죠. 이제 가래를 삭혀주는 역할을 하고 기관지를 많이 보호를 해줍니다. 그리고 이제 이 도라지의 기능은 우리가 이제 우수를 얘기했을 때는 이제 그 허리 밑으로다가 이렇게 모여져 가지고 효과를 낸다고 그랬죠. 그러니까 도라지는 원래 이제 가슴 위로다가 효과를 낸다는 약재입니다. 그러니까 이제 이 약재를 먹으면은 그 모든 게 이제 가슴 위에, 그러니까 이제 폐라든지 우리 이제 기관지, 천식, 해소, 또한 요즘같이 이제 요즘 금년에는 뭐 코로나로 인해서 그 중국에 이제 많은 그 산업 현장에 이제 공장들이 가동을 안 해서 그랬는지 이제 금년에는 뭐 황사라든지 미세먼지가 예년에 비해서 많이 줄었었죠. 이제 미세먼지로 인해서 우리가 이제 타격을 입는 기관지와 폐 이런 데를 이제 예방을 해주고 이제 치료해주는 역할을 하는 거죠. 이 도라지는 그 이제 꽃이 이제 두 종류가 있습니다. 이제 흰 꽃을 피는 거와 이제 자주색 꽃을 피는데, 자주색 꽃과 흰 꽃을 피는 거에 대해서 뿌리를 이렇게 분류해서 사용하지는 않습니다. 분류해서 사용하지는 않고, 그래서 이제 한약재로는 이제 많이 쓰죠. 한약재로 뭐 지금 설명드린 대로다가 이제 많이 우리 약재로다가 많이 쓰고, 이제 특히 이제 폐라든지 기관지, 천식, 기침 이런 데 이제 많이 쓰고, 이제 차로도 좀 많이 쓰고, 요즘들은 이제 도라지를 이제 청을 많이들 광고들을 하고 있더군요. 이제 도라지를 이제 그 청을 내 가지고 이제 목이 안 좋은 사람들, 또 목을 많이 쓰는 사람들한테 이제 이것을 많이 사용하고 있죠. 참 도라지 꽃이 이 비가 오고 난 다음에 꽃이라 그런지 더 이제 이렇게 좀 아름답게 이렇게 보이고 있습니다. 예, 도라지. 참 도라지는 아마 인류가 이 지구상에서 사는 날까지는 우리에게 꼭 필요한 것이 도라지입니다. 예, 그만큼 이렇게 중요한 약재고, 예, 그렇죠. 예. 다시 한번 이 글씨를 쓴 것을 보시면, 이게 도라지는 이제 길경이라고 하고 있죠. 길경. 예, 도라지 이러한 사용을 하고 있습니다. 예, 오늘 꽃이 졌으려니 생각하고서는 그냥 나왔는데, 이렇게 이제 거의 이제
금년으로 보면 거의 마지막 꽃이 될 것 같습니다. 이 꽃을 보게 돼서 기쁘고 그래서 좀, 갑 주머니에 있는 이제 매직과 종이로다가 이렇게 이제 글씨를 썼죠. 제가 약재를 설명할 때는 꼭 집에서 붓으로다가 이제 글씨를 써가지고 와서 설명을 드리는데, 오늘은 꽃이 있으려니 생각을 안 했기 때문에 이렇게 이제 매직으로다 이렇게 글씨를 썼습니다. 도라지 꽃. 참, 회원 여러분, 이 장마철에 건강들 하시고 편안히 계십시오. 감사합니다.